8ই আগস্ট 2024 সাল উপদেষ্টা মন্ত্রী হিসাবে শপথ লই গেই, ভাটারা আছিলাম, আইবার সত জামত ফরগি। তো আঁর যার মাদ্রাসার মুহতামিম ইবা হদ্দে হুজুর, এই জাম চত্তে দাঁড়িব, চলন আঁরা স্কুটার গরি যাইগি। ওভার তিনজন তিন স্কুটার ফিছদি উড়ির, কারণ ওই ফকিরাপুল হুজুর ডাইলে যাতে তরাতরি আছি, এ হতা হইত ফারিবান। ইন বেগ্গিন আল্লায় গরের দে। 7টা বাইজ্জে, 6:30টা বাইজ্জে। আত্মীয় স্বজন ফোন গরে, হদ্দে টেলিভিশনত তো অনর নাম দেহার, আঁই কিছু ন জানি। এই পর্যন্ত গভর্নমেন্টর পক্ষত্তুন আঁই কিছু ন জানি। 7:30টা বাজে ফোন গরি। হদ্দে আঁই মন্ত্রিপরিষদ সচিব, উগ্গা মন্ত্রিপরিষদ সচিব আছে, ইবা সমস্ত ডিসি অলর হেড, মন্ত্রী অলর ক্যাবিনেট সচিব। হদ্দে আঁই অমুক, মহামান্য রাষ্ট্রপতি অনরে উপদেষ্টা নিয়োগ গইর্গে। রাইতর 8:30টায় শপথ, বঙ্গভবনত আঁর গাড়ি ফাটাই অনে আইয়ন, গেলাম। গাড়ি ফাইয়্যি, গেলাম। এর আগে তো হনোদিন বঙ্গভবন ন যাই। কোরআন শরীফত আল্লাহ তাআলা ফরমার, বিসমিল্লাহির রহমানির রহিম। ইয়া আইয়ুহাল্লাযীনা আমানু ইত্তাকুল্লাহ ওয়া কুনু মাআস সাদিকিন। ঈমান আইন্যা দে মানুষ অল, আল্লারে ডরো। আল্লারে ডরো এ হতান কোরআন শরীফত 250 বার আছে। ইত্তাকু, মুত্তাকুন, মুত্তাকিন, তাত্তাকুন, কাফ ওয়া ইয়া, ইবা অইলদে মূল। আল্লারে ডরো, আল্লারে ডরো। যেংগরি ডরা ফরে এংগরি ডরো। মুসলমান ন অইয়েরে কবরত ন যাইবা। ওয়ালা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন। ইন কোরআন শরীফত বারে বারে আল্লায় হইয়্যে, আল্লারে ডরো। আল্লারে ডরো মানে কি? আঁই আল্লারে দেখির, আল্লায় আঁরে দেখের। আঁই আল্লারে ন দেখিলেও আল্লায় আঁরে দেখের। আঁধারত দেহে, ফোয়ারত দেহে, গাছতলাত দেহে, কম্বলর ভিতরে দেখে। অফিসত বইয়েরে টেবিলর তলদি টিঁয়ার মুদা লইদ্দে ইন দেহে। ইবার নাম আল্লার ডর। ইবা থাইলে মানুষ গুনা ন গরিবো, গুনা ন গরিবো, গুনা ছাড়ি দিবো। ইবার আল্লার ডর। ওয়া কুনু মাআস সাদিকিন, সত্যবাদী যারা, সাদিকুন মানে মুত্তাকুন, তাফসিরত আছে। যারার অন্তরর ভিতরে আল্লার ডর আছে, এই রহম আলেম, ওলামা, পীর, মাশায়েখর লয় উডা বসা গরো, আসা যাওয়া গরো, তারার সাম্মদি বইয়েরে নসিহত উনো। ফাদখুলি ফি ইবাদি ওয়াদখুলি জান্নাতি। আল্লায় ফরমাদ্দে, আঁর নেককার মানুষ অলর দলত ভিড়ো। ফাদখুলি ফি ইবাদি। এই মুফতি শফি সাব রহমতুল্লাহ মারিফুল কোরআনত লেইক্কে, ফাদখুলি ফি ইবাদি ওয়াদখুলি জান্নাতি। এরপর আঁই বানাই রাইক্কি দে আঁর বেহেস্তত গলো। তো বেহেস্তত ঢুকিবার লাই আল্লাহওয়ালা মানুষর লয় উডা বসা গরা ফরিবো। ইয়ান অইলদে কোরআনর বাণী। নেককার মানুষ, রাঙ্গুনিয়াত নেককার মানুষ আছে। রাঙ্গুনিয়াত ন থাইলে রাউজান যাইয়ুম, রাউজান ন থাইলে ফটিকছড়ি যাইয়ুম, হাটহাজারী যাইয়ুম। আছে নেককার মানুষ, পরহেজগার মানুষ, রাতি আল্লার দরবারত হাঁদের মানুষ, আরাম টিঁয়া জেফত ন লদ্দে মানুষ আছে, দুনিয়াত আছে। বেশি নাম নাই, হোনাত ফরি থাইক্কে, ইবারে তোয়াই বাইর গরো। মোল্লা জালালউদ্দিন রুমি উগ্গা কিতাব লেইক্কে মসনবী শরীফ। হাটহাজারী মাদ্রাসার হযরত মাওলানা আহমদুল হক সাব বড় মুহাদ্দিস, ইবায় ফরাইতো। পটিয়া মাদ্রাসাত হযরত মাওলানা সিদ্দিক আহমদ সাব খতিবে আজম রহমতুল্লাহ আলাইহি, তে ফরাইতো, বুখারী ফরাইতো, ইবা ফরাইতো। মসনবী ও মানবী ও মৌলবী, হাস্তে কোরআন দার জবানে পাহলবী। কোরআন আরবি ভাষাত, ফার্সি ভাষাত কোরআনর তালিম আছে, ইবার নাম মসনবী শরীফ। তো জালালউদ্দিন রুমিয়ে হদ্দে, আঁই হনোদিন এদ্দুর উঅরে উডি ন ফাইত্তাম। ফুরা দেশর মানুষ বেগ্গুনে আঁর হতা মানেদ্দে, এই পজিশনত আঁই ফোঁছি ন ফাইত্তাম, আঁর ওস্তাদ শামস তবরেজর গোলামি ন গইল্যে। মৌলভী هرگز نشد مولای روم، تا غلام شمس تبریزی نشد. হত্তর হতা। আঁই আঁর ওস্তাদর, আঁর পীর সাবর, আঁর শেখর গোলামি ন গইল্যে এ দেশত মারজাউল খালায়েক, আরবিত উগ্গা হতা আছে, মারজাউল খালায়েক, মানুষ বেগ্গুনে ইবারে তোয়াত দে। ফতোয়া ইবা, মাসালা ইবা, ওয়াজ নসিহত ইবা, ফানির ফুলাগিরি ইবা, মারজাউল খালায়েক। هرگز نشد, কোনোদিন ন ফাইত্তাম, আঁর ওস্তাদর গোলামি ন গইল্যে। আঁরা পটিয়া মাদ্রাসার ছাত্র। এরফরে আঁই ইউনিভার্সিটিত, কলেজত ফরগি, ফরাইয়ি। হযরত আব্দুল হালিম বুখারী সাব রহমতুল্লাহ আঁরার ওস্তাদ। মেশকাত, জালালাইন, ইন বেগ্গিন আঁরা তেত্তু ফরগি। আঁই এত্তে এমএএস কলেজত প্রফেসরি গরি 28 বছর, 26 বছর প্রফেসরি গরি। মাদ্রাসাত ফরাইয়ি, দারুল মাআরিফ ফরাইয়ি 1 বছর, পটিয়া ফরাইয়ি 4 বছর। জুমার ইমামতি গরি 16 বছর। আন্তর্জাতিক ইসলামী বিশ্ববিদ্যালয়ত ফরাইয়ি 2 বছর। তারপর কক্সবাজার গেইয়ি দে, আঁরও দাওয়াত আছে। আঁই হুজুর চেয়ারত বইস্যে, আঁই মেডিত বইস্যি। বইয়েরে ঠ্যাং চিবি দি। এক্কানা হুজুরে গিয়া গরের, ইতস্তত গরের। আঁরা মনে গরি দে, হুজুরর ঠ্যাঙর ধুলার বরকতে আল্লায় আঁরারে চেয়ারত বইবাল্লাই সুযোগ দিয়ে। من تواضع لله رفعه الله. যিবা নরম অই গিয়ই, ইবারে আল্লাহ আসমানত তুইল্যে। আর যিবা মনে গরি দে আঁই কিছু অইয়ি, ইবারে ফেলাই দিয়ে। من تواضع لله رفعه الله, যে বিনয় প্রকাশ করিল, আল্লাহ তাকে মর্যাদায় উন্নীত করবেন। আঁরারে মাইনষে প্লেন ভাড়া দি ওয়াজ গইত্তো নেদ্দে ন নে। ফরুয়া ওয়াজ গরি দে আঁই সিলেটর সুনামগঞ্জ, 26,000 টিঁয়া তো প্লেন ভাড়া আইস্যে। চট্টগ্রাম, ঢাকা, সিলেট, সিলেট, ঢাকা, চট্টগ্রাম। হোটেল এক্কানত রাইক্যে, ইয়াতে 5,000 টিঁয়া ভাড়া দিয়ে, গাড়ি এক্কান লই ইয়াতে 5,000 টিঁয়া ভাড়া দিয়ে। হাদিয়া তোহফা দিয়ে। আঁই মালয়েশিয়া গেই বহুবার, তিনবার গেই দে হাঁদিবাল্লাই। পীর সুফি জুলফিকার নকশবন্দি রহমতুল্লাহ আলাই, ইবার খলিফা বাংলাদেশত আছে, মুফতি মিজান সাঈদ সাব, পটিয়া মাদ্রাসার শেখুল হাদিস মুফতি শামসুদ্দিন সাব, জিদত মাআলিকুম, আরো আছে, ইতারা খলিফা হুজুরর। লাখ টিঁয়া হরচ গরি, লক্ষ লক্ষ টিঁয়া হরচ গরি তিনবার গেই। তে ওয়াজ গরে, আঁরা হাঁদির। কলবরে নরম গরি দে আঁরা। গৌরব যাইবে গল্লাই, আখলাক দুরুস্ত অইবাল্লাই। আঁই হুজুররে হই দে, আঁই অনর ঠ্যাং চিবি দিয়ে না। আঁরে তো ন চিনে। তো মেডিত বইয়েরে ঠ্যাং চিবি দিলা, ইবা পাঠান। ঝং একটা জাগা আছে পাঞ্জাবত, ঝং বাড়ি, পাঞ্জাবি। ঠ্যাং চিবি দে, আঁরে হদ্দে অনে কি গরন? হইলাম। আইবার সত হইদ্দে, আঁই দে অনে আঁর লাকি দোয়া গরন না। এইল্লা গরি শাহাদতর আঙ্গুল দি আঁর কলবর উঅরে এনগরি ধরি আল্লাহু, আল্লাহু তিনবার ডাক মাইল্লো। অইন ফারে না, আল্লাহু ডাক ইবা আল্লার দরবারত ফোঁইছ্যে। বেয়াদফি গরিলে আল্লায় এডে মাটিত দুঁরাইবো, লেছরাইবো, গৌরব গরিলে। আর নরম অই গেলে, আলেম ওলামার খেদমত গরিলে, মসজিদ মাদ্রাসার লই যুক্ত থাকিলে, আল্লায় উঅরে তুলিবো। উঅরে তুলিবো। হন্নত হামত লাগি যারগই, আঁরা ন জানি। আঁই বাংলাদেশ সরকারর উপদেষ্টা আছিলাম 1.5 বছর। ইন তো অইবার হতা ন। আঁর তো কিছুত নাই। আঁরা তো বুরিয়ানশিন, সাহারানশিন, ঘরত বই থাই দে মানুষ। ইতারাত্তু উগ্গুয়া আলেম লাগের, অন্তর্বর্তীকালীন সরকারত্তুন। বিভিন্ন যত লিস্টি লইয়ে, 12 জনর নাম গিয়ে, এডে আঁর নাম আছে। বেগ্গুন আঁর নাম দিয়ে, লিস্টি যিন যিন গরি বেগ্গুন আঁর নাম আছে। ইন আসমানর মালিকে গরেদ্দে। বেগ্গুন নাম আছে। সেনাবাহিনী দিয়ে, জুলাই বিপ্লবর ইতারা দিয়ে, পলিটিক্যাল পার্টি অল দিয়ে, বেগ্গুন আঁর নাম আছে। আর উগ্গুয়া আফন মানুষে হদ্দে অনে ডাহাইয়ন না। আঁই তো আগামী হাইল জুমা হদে না জুমা এজনর দায়িত্ব দিয়ে রাইয়ুম। 8ই আগস্ট 2024 সাল উপদেষ্টা মন্ত্রী হিসাবে শপথ লই গেই। ভাটারা আছিলাম, আইবার সত জামত ফরগি। তো আঁর যার মাদ্রাসার মুহতামিম ইবা হদ্দে হুজুর, এই জাম চত্তে দাঁড়িয়ে, চলন আঁরা স্কুটার গরি যাইগি। ওভার তিনজন তিন স্কুটার ফিছদি উড়ি কারণ ওই ফকিরাপুল উজু ডাইলে যাতে তরাতরি আছি, এ হতা হইতে পারিবান। ইন বেগিন আল্লায় গরর দে। 7টা বাজছে, 6:30 বাজছে। আত্মীয় স্বজন ফোন গরে, হদ্দে টেলিভিশনে তো অনর নাম দেহার, আঁই কিছু ন জানি। এই পর্যন্ত গভর্নমেন্টর পক্ষত্তুন আঁই কিছু ন জানি। 7:30টা বাজে ফোন গরি। হদ্দে আঁই মন্ত্রিপরিষদ সচিব, উগ্গা মন্ত্রিপরিষদ সচিব আছে, ইবা সমস্ত ডিসি অলর হেড, মন্ত্রী অলর ক্যাবিনেট সচিব। হদ্দে আঁই অমুক, মহামান্য রাষ্ট্রপতি অনরে উপদেষ্টা নিয়োগ গইর্গি। রাইতর 8:30টায় শপথ, বঙ্গভবনত আঁর গাড়ি ফাটাই অনে আইয়ন, গেলাম। গাড়ি ফাইয়ি, গেলাম। এর আগে তো হনোদিন বঙ্গভবন ন যাই। বিরাট এলাকা, সাইডে সাত দেওয়াল। শপথ লইলাম। দুইবার শপথ লওয়া ফরে। একবার অইলদে মন্ত্রী হিসাবে শপথ, আর একবার অইলদে সরকারর গোপন হতা মাইনষরে ন হইবা, এই শপথ। স্বাক্ষর টাক্ষর গরি, ক্যাবিনেট সচিব হদ্দে স্যার, অনল্লাই এক্কান গাড়ি, দেশর ফ্ল্যাগ, পতাকা, বাংলাদেশর পতাকা লইয়েরে বাইরে অপেক্ষা গরের। সামনে এক্কান পুলিশর গাড়ি থাইবো, অনর উয়ারে উগ্গুয়া গানম্যান থাইবো, 18উয়া গুলি লই, 18-19 গুলি লই। অনর বাসাত দিয়া আইবো। আর অনে যে বাসাত থাকিবেন, এডে আষ্ট জন পুলিশে ফারা দিবো অনরে। আঁই দে আঁর তো ঢাকা শহরত বাসা নাই। আঁই বিয়ান সিধা না চিটাগাঙত্তুন। অনে আঁরে হনো রেস্ট হাউস লই দিয়ন। তো ফোন গরি এক্কান রেস্ট হাউস লই দিয়ে সরকারি। এডে 1.5 মাস আছিলাম। এরপরে সরকারি বাসাত গেই। দুইয়ান গাড়ি দিল। ইন 1 কোটি টিয়ার উপরে এক্কান গাড়ি, 250 সিসি। এনে মাইনষে চালায় they in 1500 CC. In আইবছর দিয়ে আইস্যি। পুরা বাসা হালি গরি প্লেনে আইয়ি। 1.5 বছর চালাই, উগ্গুয়া টিয়া ঘুষ ন হাই। আঁর তো কলিজার ভিতর আল্লার ডর আছে দে। আঁর তো কবরত আল্লারে জোয়াব দেওয়া ফরিবো দে। ফঁছে দেইয়েরে ছাড়ি দে মানুষ দুনিয়াত নাই। তিন্নান জল্লিশে মানুষ ফল অই যারগই। এক ক্ষমতাল্লাই মানুষ ফল অইয়ে। হাজার হাজার মানুষ মারি ফেলার, আঁর তো ক্ষমতাত থাআ ফরিবো। জোয়াব দিত ফারিবা নি আল্লারে? দুই, টিঁয়াল্লাই মানুষ ফল অইয়ে। টিঁয়া যেডে আছে এত্তু লইয়া আইবো। টাট্টিত্তু লইয়া আইবো টিঁয়া। হালাল হারাম ন চাইবো। বুখারী শরীফর হাদিস, এন উগ্গুয়া জমানা আইবো দে, ফকেটর টিঁয়া গলিবো, ফুছন ন লইবো দে, বাজি টিঁয়া কিয়র, হালাল না হারাম, আঁরে কিল্লাই দেঅর, এত ফুছন ন লইবো। তইলে বুঝিবা দে কিয়ামত হাঁছাই। 3 নম্বর, সেক্সল্লাই মাইয়াফোয়া ফল অই যাইবো, মানুষ ফল অই যাইবো। সেক্সল্লাই। সুন্দরী মাইয়াফোয়া দেইলে মানুষ বেহুঁশ অই যাইবো। মাইয়া ডঁর অইয়ে, বিয়ার উপযুক্ত অইয়ে, ফোয়া ডঁর অইয়ে, ই মনত ন থাইবো, উইবার এক্কা নজর ফরি গিয়ে দে। যে সমস্ত ছোড ছোড ফোয়া, দাড়ি নাই, মোছ নাই, ইতারার প্রতি নজর ফরিবো। এই তিন জিনিসল্লাই মানুষ পাগল পৃথিবী। এই তিন জিনিসর উঅরে যিবা গেইয়ে, ইবা আল্লার ওলি, ইবা জোতা হাঁদত ল, হাঁদত ল। আল্লাত্তে যদি হনো মাইনষরে বেইজ্জত গরিবার খেয়াল অইয়ে দে অয়, ইজ্জত দইন্যা আল্লাহ, ইজ্জত দইন্যা হন? আল্লাহ। تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء। আল্লাহ যারে চায় ইজ্জত দেয়, যারে চায় বেইজ্জত গরে। إن الله على كل شيء قدير, আল্লাত্তু ক্ষমতা আছে। হনো মাইনষরে যদি আল্লাহ বেইজ্জত গইত্তো চায়, তইলে ছোড ফোয়া, সুন্দর ফোয়ার ফিছদি লাগাই দিবো। ইন বেয়ারাম শুরু অইয়ে দেশত। কলেরা অইয়ে দে নয়, হাম অইয়ে দে নয়, এত্তবারে ডঁর বেয়ারাম গইল্লে দে। এন হনো জাগা নাই, যেডে বেয়ারাম ন গলে। চোগরে মিক্কা গরি ফেলাই, কি কেন চাইবা? ইন আল্লার হতা, قل ليغضوا من أبصارهم ويحفظوا فروجهم قل للمؤمنات يغضضن من أبصارهن ويحفظن فروجهن। হে রসুল, মোমেন অলর মরদফোয়া মোমেন যারা, তারারে হই দঅন, মাথা নিচু গরি ফেলাইবার লাই, শরমগারে হেফাজত গরিবার লাই। কোরআন শরীফ। ইমানদার মাইয়াফোয়া অলরে হঅন, মাথা নিচু গরিবার লাই, শরমগারে হেফাজত গরিবার লাই। চোখ নিচু গরি ফেলো। ইক্কে উইক্কে ন চাইবা। বউঅর ইক্কে চাইবা দে। বউয়ে জামাইর ইক্কে চাইবো দে। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, হুজুরে হঅদ্দে দুই গালর মাঝখানর খালি জাগা যিব্বা, এডে উগ্গো ছিদ্র আছে। দুই ঠেঙ্গর মাঝখানে খালি জাগা, এডে উগ্গো ছিদ্র আছে, সুড়ঙ্গ আছে। হনো ইমানদার মাইনষে যদি এ হতা হয়, আঁরে গ্যারান্টি দিত ফারে, বালেগ অনর ফরতি দুই গালর মাঝখানে খালি জাগা দি নাফরমানি ন গরি, গিবত, শেকায়ত, ইফতরাবাজি, বোহতান তরাশি, ইন ন গরি, মাইনষর বন্নাই ন গরি, মিছা হতা ন হই, গালরে হেফাজত গরি, দুই ঠেঙ্গর মাঝখানে হনো নাফরমানি ন গরি। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, أضمن له الجنة, আঁই তোঁয়ারে জান্নাতর গ্যারান্টি দিলাম, জান্নাতর গ্যারান্টি দিলাম। أضمن له الجنة। পৃথিবীর বহু রাজা, বহু বাদশা, বউত সুফি, বউত মানুষ দুই ঠেঙ্গর মাঝখানে ডুব মারি গিয়ে দে আর ন উডে। আজি গিয়ে, আজি গিয়ে ন উডে। মাইয়াফোয়ার ভিতরে আল্লায় নাজুক সিনফ, এন এক্কান শক্তি দিয়ে দে। হালা বোরকা ফিঁদি আঁড়ি গেলেও গম লাগে। ইয়ে দোষ নয়, ইয়ে দিলি মাইলান, দিলি মাইলান। উগ্গো সুন্দর মানুষ দেইলে গম লাগে। ইবার লই হতা হইতে মনে হর। ইয়ে দিলি রুজহান।